빨리 해야 되는데 큰일 났다. 누구야? 꽃길만 또 걸어야 되니까. 진하고 나서 제대로 된 파티를 제가 선물해 준 적이 없어요. 제가 파티를 좀 해 주고 싶어가지고. 꽃이 피었네. 진을 축하합니다. 갑자기 심장이 뛰냐? 누리면 돼, 이 파티를. 좀 쉬었나? 장갑 끼고 좀 씻어줘. 도라지 좀 씻어주고. 이거는 칼집 좀 예쁘게 이렇게 알지? 축하 파티라며. 아무튼 시켜먹자. 우리 노즈우. 이 모든 잘못은 너 때문이야. 모든 덕이 나 때문이라고? 꼬락내. 여신. 치질. 변, 변, 변. 병원. 이게 뭐야. 이건 방송 나가도 돼요?